ఇస్కాన్ మంగళూరు వారి లెవెల్ 2 క్లాస్లో రెండవ భాగం ఈరోజు చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈ అర్జున విషాద యోగం అందరికీ స్వాగతం. మొట్టమొదటి అధ్యాయం. నిన్న మనం ధృతరాష్ట్రుడు అడగటం చూసాము. ధర్మక్షేత్రమైన కురుక్షేత్రంలో వీళ్ళంతా ఏం చేస్తున్నారు అని అడగటంలో ఆందోళన అర్థమవుతోంది. నా వాళ్ళు పాండవులు అనడంలో ఆ వేరు స్వభావం అర్థమవుతోంది. అప్పుడు సంజయుడు, ఈ దుర్యోధనుడు వెళ్ళి వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యాన్ని నీ శిష్యుడైన దృష్టద్యుమ్నుడే ఇలా పెట్టాడు, మనకి అయినా మన వైపు కూడా చాలా మంది వీరులు ఉన్నారు, మీరు వీళ్ళంతా అందరం భీష్ముడికి మన యొక్క సపోర్టు ఇచ్చి ఎవరి స్థానాల్లో వాళ్ళు ఉందాము అని చెప్పి ద్రోణాచార్యుడితో దుర్యోధనుడు మాట్లాడటం చూసాము. ఆ తర్వాత భీష్ముడు మరి దుర్యోధనుడికి ఉత్సాహం కలిగించడానికి తను పెద్దగా ఈ శంఖాన్ని పూరించడం, ఆ తర్వాత ఈ భేరువులు ఇవన్నీ కూడా మ్రోగడం, ఆ ధ్వని వీళ్ళందరికీ కూడా హృదయాలు బద్దలు చేసేంత భీకరంగా ఉన్నది అని. ఆ తర్వాత తెల్లని గుర్రాలతో ఉన్న రథం మీద ఉన్న శ్రీకృష్ణార్జునులు ఇద్దరు కూడా వాళ్ళ శంఖాలు, దివ్య శంఖాలు పూరించారు. పాంచజన్యం, దేవదత్తం. సో ఇవన్నీ కూడా చిహ్నాలన్నమాట విజయానికి అని ఇండైరెక్ట్ గా చెప్తున్నాడు. ఏది మరి వీళ్ళ దివ్య శంఖాలు భగవంతుడితో ఉండటం, తద్వారా భాగ్యలక్ష్మి కూడా ఉండటం, మరి అగ్నిదేవుడు ఇచ్చిన రథం, జెండాపై కపిరాజు, ఆ రోజు ఏకాదశి, ఇవన్నీ కూడా మోక్షద ఏకాదశి, ఇవన్నీ కూడా విజయానికి, పాండవ విజయానికి సంకేతం. మరి కురుక్షేత్రం న్యాయమైన ధర్మక్షేత్రం కాబట్టి అక్కడ న్యాయం ధర్మమే గెలుస్తుంది అంటూ అతను కొన్ని సంకేతాలు తెలియజేశాడనమాట. సో వీళ్ళంతా శంఖాలు ఊదటం ప్రారంభించారు. వీళ్ళు తర్వాత మరి కృష్ణార్జునులు, తర్వాత భీముడు, ధర్మరాజు, నకుల సహదేవులు, తర్వాత కాశీరాజు, దృష్టద్యుమ్నుడు, వీళ్ళంతా అభిమన్యుడు, ఉప పాండవులు, ద్రుపదుడు వీళ్ళంతా కూడా ఈ ధ్వనులు ఎలా ఉన్నాయి అంటే భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లుగా ఉన్నాయి. అప్పుడు నన్ను రథం తీసుకువెళ్ళి రెండు సైన్యాల మధ్యలో పెట్టు, ఈ దుర్మార్గుడైన దుర్యోధనుడికి సహాయపడే వాళ్ళు ఎవరో ఒకసారి చూస్తాను అని చెప్పి అర్జునుడు అడగడం నిన్న చూశాము. సో 22nd 3rd శ్లోకాస్ దగ్గర అయినట్టున్నాను. సో రెండు సేనల మధ్యలో పెట్టు అని చెప్పి అడిగాడు. ఈ దుష్టబుద్ధి ఉన్న ధృతరాష్ట్ర తనయుడికి ప్రియాన్ని కలిగించడానికి యుద్ధం చేసే వాళ్ళు ఎవరో ఒకసారి చూద్దాము అని అన్నాడు. అప్పుడు సంజయుడు చెప్పాడు ఏమని, ఇలా ఋషికేశుడైన శ్రీకృష్ణుడితో గుడాకేశుడైన అర్జునుడు పలికి మరి శ్రీకృష్ణ భగవానుడు సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం. సో సంజయ ఉవాచ ఏవముక్త్వా ఋషికేశో గుడాకేశేన భారత
సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం. సో సంజయుడు ఏమంటున్నాడంటే ఈ రకంగా చెప్పాడు కాబట్టి ఈ అర్జునుడు ఋషికేశుడు సేనయోర్ ఉభయోర్ మధ్య గుడాకేశుడు ఈ రకంగా అడిగాడు కదా, రెండు సైన్యాల మధ్యలో రథాన్ని పెట్టమని. అందుకని ఉభయ సైన్యాల మధ్యలో రథాన్ని తీసుకువెళ్ళి నిలిపాడు. స్థాపయిత్వా రథోత్తమం, నిలిపాడు అని చెప్పాడు. సో గుడాకేశుడు అంటే నిద్రని జయించిన వాడు, అజ్ఞానాన్ని జయించిన వాడు, తమో గుణాన్ని జయించిన వాడు అని అర్థం. మనం ఫస్ట్ లెవెల్లోనే ఇది చూసాము. భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్ముడు, ద్రోణుడు, ఇతర భూపాలకులందరి సమక్షంలో శ్రీకృష్ణుడు పార్థ, ఇక్కడ ఉన్నటువంటి ఈ కురువంశీయులందరూ ఉవాచ పార్థ అంటున్నారు. పార్థ పశ్యైతాన్ సమవేతాన్, పశ్యైతాన్ చూడు, సమవేతాన్ కురునితి, ఇక్కడ సమావేశమైన కురు వంశస్థులందరినీ చూడు. భీష్మద్రోణ ప్రముఖులు వీళ్ళందరి సమక్షంలో పెట్టి ఇక్కడ సమావేశమైన కురు వంశస్థుల్ని చూడు అని చెప్పి శ్రీకృష్ణుడు చెప్పాడు. అంటే అందరిలో భగవంతుడు ఉన్నాడు. ఆయనకి అర్జునుడి మనసులో ఆలోచన అంతా కూడా ఆయనకు అర్థమైంది. ఆ సందర్భంలో ఋషికేశాన్ని ఉపయోగించిన పదం కూడా ఆ భగవంతుడికి సమస్తం తెలుసు అనేది మనకి సూచిస్తోందన్నమాట. ఇక్కడ ఋషికేశ తీసుకువెళ్ళి పెట్టాడు అని. హరే కృష్ణ ప్రభుజీ, చెప్పండి. మాతాజీ యూట్యూబ్ షేర్ అవుతుంది మాతాజీ. షేరింగ్ పెట్టాను కదా ప్రభుజీ, యూట్యూబ్ వస్తుంది మాతాజీ. వేరేది రావాలి, భగవద్గీత చాప్టర్ రావాలి కదా. ఓకే ఓకే ఓకే. షేరింగ్ స్క్రీన్ షేర్ వేరేది వస్తుందంటారా? ఓకే, అవును మాతాజీ. ఓకే, హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ఇప్పుడు వస్తుంది కదా ప్రభుజీ, కరెక్ట్ గానే వస్తుంది. హరే ధన్యవాదాలు. కాబట్టి భగవంతుడికి అన్ని తెలుసు. అయితే పృథ అంటే తన తండ్రి అయిన వసుదేవుడి యొక్క సోదరి ఎవరు, కుంతీదేవి, ఆ పృథ కుమారుడు కాబట్టే తాను సారథి అవటానికి మరి ఒప్పుకున్నాడు శ్రీకృష్ణుడు అని చెప్పి అర్జునుడికి కాబట్టి. ఇకపోతే కురువంశీయులను చూడు అని అర్జునుడితో అంటంలో ఈ భగవంతుడి ఉద్దేశం ఏమిటి అంటే, యుద్ధాన్ని అక్కడే నిలిపివేయాలని అర్జునుడు ఏమైనా అడిగాడా? మేనత్త కుమారుడైన అర్జునుడి నుంచి అలాంటి విషయాన్ని శ్రీకృష్ణుడు ఎప్పుడు కూడా ఊహించలేదు. ఆపివేద్దామని అంటారని ఊహించలే. ఈ విధంగా అర్జునుడి మనస్సును శ్రీకృష్ణుడు ఒక స్నేహపూరితమైన హాస్య ధోరణిలో దర్శించారు అంటున్నారు. అంటే చూడు, ఎవరున్నారో చూస్తానన్నాడు కదా, చూడు ఇక్కడ ఉన్న కురువంశీయులందరినీ చూడని ఎవరున్నారు అక్కడ? భీష్ముడు, ద్రోణుడు, మరి ఇతర రాజులు కూడా ఉన్నారు. సో ఆ అర్జునుడి మనస్సులో మొదలయ్యే కలవరం భగవంతుడికి తెలుసు అన్నట్లుగా చెప్తున్నారు. తత్ర పశ్యత్ స్థితాన్ పార్థ పితృనధా పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తదా శ్వశురాన్ సుహృదశ్చైవ సేనయోర్ ఉభయోరపి. సో తత్ర అక్కడ అపశ్యత్ చూశాడట, స్థితాన్ పార్థ అక్కడి నుంచున ఉన్న వాళ్ళందరినీ పార్థుడు చూశాడు. ఎవరిని? పితృన్ తండ్రులను, పితామహాన్ తాతలను, ఆచార్య గురువులను, మరి మాతులాన్ మేనమామలను, భ్రాతృన్ సోదరులను, పుత్రాన్ పుత్రులను, పౌత్రాన్ మనుమలను, సఖీం మిత్రులను, తథా అలాగే శ్వశురాన్ మామలను,
సుహృదశ్చైవ శ్రేయోభిలాషులు అన్నమాట. సుహృదులు అంటే శ్రేయోభిలాషులు. మరియు శ్రేయోభిలాషులను సేనయోర్ ఉభయోరపి, రెండు సేనలలోను అతని మధ్యలో ఉండి వీళ్ళందరినీ చూశాడు. సో ఇరుపక్షాల సేనల నడుమ నిలిచి అర్జునుడు అక్కడున్న తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను చూశాడు. అందరూ మరి కావలసిన వాళ్లే కదా, బంధువులు. సో అందరినీ అక్కడ చూశాడు అని చెప్తున్నాడు. సో తన తండ్రి కాలం నాటి భూరిశ్రవుడు లాంటి వాళ్లను, తాతలైన భీష్ముణ్ణి, సోమదత్తుణ్ణి, ద్రోణాచార్యుడు, కృపాచార్యుడు లాంటి గురువులను, శల్యుడు, శకుని వంటి మేనమామలు, దుర్యోధనుడు లాంటి సోదరులను, లక్ష్మణుడు వంటి దుర్యోధను కుమారుడు అనమాట లక్ష్మణుడు వంటి కుమారులను, అశ్వత్థామ లాంటి స్నేహితులను, కృతవర్మ లాంటి శ్రేయోభిలాషులను అందరినీ కూడా చూశాడు. పలువురు మిత్రులతో ఉన్న సైన్యాన్ని అతను చూశాడు. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. తాన్ సమీక్షస్య, వీళ్ళందరినీ చూసిన తర్వాత అతను, అంటే అతను కౌంతేయుడు, సర్వాన్ బంధూన్ అవస్థితాన్, అక్కడ బంధువులందరూ చేరిన బంధువులందరినీ చూశాడు. మరి నిజానికి అక్కడ ఉన్న వాళ్ళు ఎవరు కొత్త వాళ్ళు కాదు, అందరూ తెలిసిన వాళ్లే, అందరూ బంధువులే, అందరూ గురువులే, తండ్రులు, తాతలు, పుత్రులు, పౌత్రులు, మరి మేనమామలు, స్నేహితులు, శ్రేయోభిలాషులు. కృపయా పరయావిష్టో, ఇక వీళ్ళందరినీ బంధువులందరినీ చూసి కృపయ జాలితో ఆవహింపబడ్డవాడై, పరయ అధికమైనటువంటి జాలితో ఆవిష్టో ఆవహింపబడిన వాడై, విషీదన్ చింతిస్తూ, ఇదం ఇలా బ్రవీత్ మాట్లాడాడు, ఈ రకంగా మాట్లాడడం ప్రారంభించాడు దుఃఖంతో. సో అక్కడ బంధువులను, స్నేహితులను చూసిన వెంటనే ఈ కుంతి తనయుడు అయిన అర్జునుడు కరుణతో ఈ రకంగా మాట్లాడాడట. ఏమంటున్నాడు ఇక్కడ మనకు ఇందులో కూడా చూద్దాం. అర్జునుడు వీళ్ళందరినీ చూసి కృపయా పరయావిష్టో, అధికమైన కృపయ దయ ఆవహించి దుఃఖంతో ఈ రకంగా మాట్లాడడం ప్రారంభించాడు ఏమంటున్నాడు? అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యుయుత్సం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. అర్జునుడు, కృష్ణ, యుద్ధోత్సాహంలో నా ముందు నుంచున్న ఈ మిత్రుల్ని, బంధువుల్ని చూసి నా శరీర అవయవాలన్నీ కూడా కంపిస్తున్నాయి, నోరు ఎండిపోతుంది అంటున్నాడు. ఈ స్వజనులను అంటే బంధువులను చూసి కృష్ణ యుయుత్సం, ఎంతో యుద్ధోత్సాహంతో, సముపస్థితం అంటే పాపం ఎంతో ఉత్సాహంతో, యుద్ధోత్సాహంతో ఇక్కడ సమావేశమైన ఈ బంధువులందరినీ చూసి సీదంతి కంపిస్తున్నవి, మమ నా యొక్క గాత్రాణి అంటే శరీరావయవాలు, ముఖం చ మరియు చ అంటే మరియు ముఖం కూడా పరిశుష్యతి ఎండిపోతుంది, నోరు, ముఖం అంటే ఇక్కడ నోరు కూడా ఎండిపోతుంది. అంటే ఇక్కడ ఉత్సాహంగా ఉన్న నా బంధువుల్ని చూసి నా శరీరం అంతా కూడా కంపిస్తోంది, నా నోరు ఎండిపోతుంది అని చెప్తున్నాడు. మరి వాళ్ళని చూడగానే అతనికి ఆశ్చర్యం వేసింది ఆ యుద్ధోత్సాహాన్ని చూసి. దాదాపు రాజవంశం అంతా కూడా యుద్ధం చేయడానికి వచ్చారు కాబట్టి కరుణాపూర్ణుడైన అర్జునుడు ఈ విషయాన్ని చూడగానే ఉద్వేగం చెందాడనమాట. అలా శరీరాంగాలన్నీ కంపించడం, నోరెండిపోవడమే కాకుండా మరి కరుణాపూర్యుడై రోధిస్తూ ఉంటాడని ఎవరేమైనా ఊహించొచ్చు అని అంటున్నారు. కాబట్టి ఇలాంటి లక్షణాలు అతని మృదు హృదయం వల్లే కలిగాయి గాని శక్తిహీనత వలన కాదు. అలాంటి మృదు హృదయం మరి శుద్ధ భక్తుడి యొక్క ముఖ్య లక్షణం కాబట్టి ఆ భక్తుడు కాబట్టే ఇలాంటి ఫీలింగ్ కలిగాయి. అదే మరి కఠిన హృదయుడైతే ఎలాగూ కలిగేది, మరి దుర్యోధనుడికి అది కలగలేదు. కాబట్టి యస్యాస్తి భక్తిర్భగవత్యా కించన సర్వైర్గుణైస్తత్ర సమాసతే సురాః హరావ భక్తస్య కుతో మహద్గుణ మనోరథేన సతి ధావతో బహి. అంటే భగవంతుడు శ్రీకృష్ణుడి పట్ల, భగవంతుడైన కృష్ణుడి పట్ల ఎంతో భక్తి ఉన్నవాడు. ఎలాంటి వాడంటే దేవతల సర్వశుభ లక్షణాలు కూడా ఆ భక్తుడికి ఉంటాయి. నిజమైన శుద్ధ భక్తుడికి దేవతలకు ఉండే శుభ లక్షణాలన్నీ ఉంటాయి అంటున్నారు. కానీ అభక్తుడికి తుచ్చమైన లోకయోగ్యతలే ఉంటాయి, లౌకిక యోగ్యతలు. అంటే వాడు
గొప్ప రాజు అవ్వచ్చు దుర్యోధనుడు, మరి రాజ్యం అంతా చేజిక్కించుకున్నాడు. కానీ ఆ లౌకిక యోగ్యత తప్ప అతనికి శుభ లక్షణాలు ఏమీ లేవు. అలాంటి అభక్తుడు మానసిక స్థాయిలో ప్రవర్తిస్తూ భౌతిక శక్తికి ఆకర్షితుడవుతాడు. అందుకే అదే కారణం అంటున్నాడు. భౌతిక శక్తికి ఆకర్షితులైనప్పుడు ఇక అభక్తులుగానే ఈ భౌతిక శక్తిలోనే ఉంటారు, కానీ ఆ భక్తి భావంలో ఉండరు. వేపధుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాంధీవం సంస్రంసతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. వేపధుశ్చ అంటే వేపధు అంటే దేహ కంపనము, చ కూడా శరీర దేహంలో, మే నా యొక్క రోమహర్షం, చ రోమాంచము, జాయతే కలుగుతోంది. సో దేహం కంపిస్తోంది, రోమాంచితమవుతోంది. గాంధీవం స్రంసతే హస్తాత్, గాంధీవం చేతిలో నుంచి స్రంసతే అంటే జారిపోతోంది. చర్మం కూడా, చర్మం చైవ అంటే కూడా పరిదహ్యతే మండిపోతోంది. సో నా దేహం అంతా కంపిస్తోంది, రోమాంచితమవుతోంది, గాంధీవం ధనస్సు చేతిలో నుంచి జారిపోతోంది, నా చర్మం మండిపోతోంది అంటూ తన యొక్క స్థితిని వివరించాడు. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో నచ శక్నోమి, శక్తి పోతోంది, శక్తి లేదు నా దగ్గర. అవస్థాతుం, దేనికి నిలబడ్డానికి కూడా శక్తి లేదు. భ్రమతి, మర్చిపోతున్నాను అంటే అలాంటి భ్రమలో పడిపోతున్నాను అంటే ఆలోచన విచక్షణ జ్ఞానం కూడా నశిస్తోంది అని అంటున్నాడు. సో ఇంకా భ్రమతీవచమే మనః, మనస్సు ఏంటి భ్రమలో పడిపోతోంది, ఆలోచన శక్తిని కోల్పోతోంది. నిమిత్తానిచ అంటే కారణాలు కూడా, పశ్యామి చూస్తున్నాను, విపరీతాని కేశవ అంటే ఈ విరుద్ధమైనటువంటి కారణాలు అన్ని కూడా కనిపిస్తున్నాయి. అంటే నేను ఇప్పుడు ఏమాత్రం నించోలేకపోతున్నాను, నన్ను నేనే మర్చిపోతున్నాను, భ్రమలో ఉన్నట్లుంది, నా మనసు చెల్లించిపోతోంది. సో కృష్ణ కేశవ, కేశీ సంహారి కాబట్టి కేశవ, కేవలం ఈ విపరీతాలే నాకు కనిపిస్తున్నాయి అని చెప్పి అర్జునుడు చెప్తున్నాడు అనమాట. భయం ద్వితీయాభినివేశిత శాత్. భాగవతం 11th క్యాంటోలో 2nd చాప్టర్ 37 శ్లోకంలో ఈ భౌతిక పరిస్థితులచే తీవ్రంగా ప్రభావితులైన వాళ్ళు, వారిలో ఇలాంటి భయము, మానసిక అస్థిరత కలుగుతుంది చెప్పారు భాగవతంలో కూడా. సో భయం అనేది ఎప్పుడు కలుగుతుంది అనేది చెప్తున్నారన్నమాట. ఈ అసహనం కారణంగా అర్జునుడు యుద్ధ రంగంలో అశక్తుడైపోయాడు. ఈ మనోదుర్బలత వలనే అతడు నన్ను నేనే మర్చిపోతున్నాను అని అంటున్నాడు కదా. అంటే ఇక్కడ మనసు స్థిరంగా లేదు అని చెప్పడం, నేను మర్చిపోతున్నాను అంటే చలిస్తోంది. ఎందుకు? ఆ మనస్సులో ఆ దుర్బలత్వం వచ్చింది, నా వాళ్ళు అనేటటువంటి ఆ అటాచ్మెంట్, భౌతిక విషయాల పట్ల అధిక ఆసక్తి మనిషిని అలాంటి భ్రాంతి స్థితిలో పెడుతుంది అని చెప్తున్నారు. కాబట్టి భౌతిక విషయాల మీద ఎప్పుడైతే మన దృష్టి ఎప్పుడైతే ఉంది, ఎప్పుడు భౌతిక విషయాల మీదే ఉంటుంది. అందుకే మనకి ఎప్పుడు ఆందోళనలు ఇవన్నీ కలుగుతూ ఉంటాయి. ఎప్పుడైతే ఈ దృష్టిని భగవంతుడి వైపు తిప్పి భౌతిక విషయాలను మనం తగ్గించుకుంటూ రాగలుగుతామో ఈ ఆందోళన అనేది పోతుంది, భయం అనేది పోతుంది. కాబట్టి భాగవతంలో కూడా అందుకే భయం ద్వితీయాభినివేశిత శాత్, భౌతిక పరిస్థితులచే తీవ్రంగా ప్రభావితులైన వారిలో భయము, మానసిక స్థిరత కలుగుతాయి అని భాగవతంలో కూడా చెప్తున్నారు. సో మనకు భయం వేసిందన్నా, మనసులో అస్థిరత అంటే స్థిరత్వం లేకుండా మనసు చంచలంగా ఇలా వేవరింగా ఇట్లా ఉంటోంది అన్నా, అదంతా కూడా భౌతిక పరిస్థితులచే ప్రభావితులం అయినప్పుడు ఇవి జరుగుతూ ఉంటాయి అని చెప్తున్నారు. సో అర్జునుడు ఇది ఇంపార్టెంట్ పాయింట్ అనమాట. అంటే మనం ఎటువంటి ఆలోచన విధానాన్ని అలవాటు చేసుకోవాలి అనేది ఇలా ఈ భాష్యంలో చెప్పిన విషయాలను బట్టి మనం గ్రహించవచ్చు. కాబట్టి ఆ భయాందోళనలు పోగొట్టాలి అంటే ఈ భౌతికత్వం నుంచి మనస్సును దైవత్వం వైపు తిప్పినప్పుడు ఆ భయాందోళనలు తగ్గుతాయి. ఎప్పుడైతే భౌతికత్వానికి అటాచ్ అవుతామో భయాందోళనలు పెరుగుతాయి అది అని ఇక్కడ చెప్తున్నారు. సో ఈ
ఈ బాధతో ఉన్నాడు కాబట్టి అర్జునుడు ఈ విపరీతాలే ఇక్కడ చూస్తున్నాడు, ఈ అటాచ్మెంట్స్ తో ఉన్నాడు కాబట్టి భౌతికత్వాన్ని చూస్తున్నాడు. కాబట్టి అక్కడ విజయం సాధించినా కూడా నాకు ఆనందం ఉండదు అని అనుకుంటున్నాడు. ఇలాంటి నిమిత్తాని విపరీతాని అనే పదాలు వాడాడు కదా. అంటే మనిషి తన కోరికల్లో గనక కోరిక తీరనప్పుడు అసలు నేను ఎందుకు ఇక్కడ ఉన్నాను అనుకుంటాడు. మనం ఏదో గాఢంగా ఏదన్నా అనుకున్నాం, అది అవ్వకపోయినప్పుడు ఏమనిపిస్తుంది, అసలు ఏమీ లేనప్పుడు ఏదీ తీరనప్పుడు అసలు మనం ఎందుకు ఉండటం, అలాంటి ఆలోచనలు కూడా వస్తూ ఉంటాయి. ప్రతి ఒక్కరూ కూడా వాళ్ళ యందు కానీ వాళ్ళ క్షేమంలో కానీ క్షేమాన్ని గురించి కానీ ఆశిస్తూ ఉంటారు. అయితే భగవంతుడికి ఎవ్వరూ కూడా ప్రియమని లేదు. ఎందుకు, ఇక్కడ శ్రీకృష్ణుడి సంకల్పంలో అర్జునుడు తన నిజలాభయ్యడ జ్ఞానశూన్యతను ప్రదర్శిస్తున్నాడు. అది కూడా భగవత్ సంకల్పమే. అర్జునుడికి జ్ఞానం అనేది ఆ టైంకి ఇంకా తెలియకపోవడం, కాబట్టి అది ప్రదర్శిస్తున్నాడు. ప్రతి ఒక్కరి లాభం భగవంతుడి విష్ణువు లేదా శ్రీకృష్ణుడి యందే కలదు. బద్ధజీవుడు ఈ విషయాన్ని మర్చిపోవడం వల్లనే మరి భౌతిక కష్టాలన్నీ కూడా అనుభవిస్తున్నాడు. సో భగవంతుడి మీద దృష్టి లేకపోవడం, భౌతికత్వం మీదే దృష్టి ఉండటం వల్ల మనం ఈ భౌతిక కష్టాలు క్లేశాలు అనుభవిస్తున్నాం. రణరంగంలో లభించే విజయం తనకి దుఃఖ కారణమే కాగలదు అనుకుంటున్నాడు అర్జునుడు. సో ఇక్కడ అర్జునుడు, ఇక్కడ నాకు విజయం వస్తుంది, నేను ఎలాగూ వీరుణ్ణి, వస్తుంది, కానీ ఆ దుఃఖం వల్ల నాకు సంతోషం ఏముంది, ఆ విజయం వల్ల నాకు సంతోషం ఏముంది, దుఃఖమే వస్తుంది వీళ్ళందరూ పోతే అని అనుకుంటున్నాడు. నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో కృష్ణ, ఈ యుద్ధంలో నా యొక్క నచ శ్రేయోను పశ్యామి, ఏం శ్రేయస్సుందో నాకు కనిపించడం లేదు, ఏం ఉపయోగం ఉందో నాకు తెలియడం లేదు. హత్వా స్వజనం ఆహవే, స్వజనులను హతమార్చిన తర్వాత వచ్చే శ్రేయస్సు ఏమిటో నాకు తెలియడం లేదు. నకాంక్షే విజయం కృష్ణ, విజయం మీద కాంక్ష లేదు కృష్ణ. నచ రాజ్యం, రాజ్యం మీద కూడా లేదు. సుఖానిచ, సుఖం మీద కూడా నాకు కాంక్ష లేదు. ఈ యుద్ధంలో స్వజనులను చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు వస్తుందో తెలియడం లేదు నాకు. ఆ తర్వాత వచ్చే విజయం గాని రాజ్యం గాని సుఖం గాని నాకు అక్కర్లేదు అని అంటున్నాడు అనమాట. అంటే వీళ్ళందరినీ చంపిన తర్వాత వచ్చే ఈ సుఖం నాకు అక్కర్లేదు. సో ఇక్కడ గాంధీవం జారిపోతుంది, ఇదంతా చెప్పాడు కదా, దేహం మండిపోతుంది, నిలబడే శక్తి లేదు, మనసంతా తల్లడిల్లిపోతుందని. ఇక్కడ కాళ్ళు నిలబడలేకపోతున్నాను, మనసు తల్లడిల్లుతోంది, ఇవన్నీ ఇక్కడ అర్జునుడి పరిస్థితి, ఆ మానసిక దుర్బలత్వం అన్నమాట. ఎందుకు, భౌతికత్వం మీద ఆధారపడ్డప్పుడు ఇలాంటి దుర్బలత్వాలన్నీ వస్తూ ఉంటాయి అని మనకి భాష్యంలో చూసాం. కాబట్టి వీళ్ళందరినీ చంపితే వచ్చే ఈ సుఖాలు నాకు అక్కర్లేదు అని ఇక్కడ ఇలా దుఃఖంగా ఉన్న అర్జునుడిని చూస్తున్నాం. ఇంకా కొన్ని కారణాలు చెప్పాడు కదా. సో ఏం చెప్పాడు నెక్స్ట్, కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తైమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్య పితరః పుత్రా తథైవ చ పితామహ మాతులా శ్వశురా పౌత్ర శ్యాలా సంబంధినస్తథా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన అపి త్రైలోక్య రాజ్యస్య హేతో కిం ను మహీ కృతే నిహత్యా ధాతరాష్ట్రాన్న కా ప్రీతి స్యాజ్జనార్దన. సో ఇక్కడ మనం 32, 33, 34, 35 4 శ్లోకాలు చూస్తున్నాం. సో కిం అంటున్నాం, కిం నో రాజ్యేన గోవింద, కిం ఏం ప్రయోజనం మాకు రాజ్యం గోవింద, ఈ రాజ్యం మాకు ఏం ఉపయోగం, కిం ఏమి భోగై, ఈ భోగానుభవం జీవితేనవా, నా జీవితంలో అయినా కూడా, ఏషాం ఎవరి యొక్క ప్రయోజనం కొరకు, అర్థే ఎవరి కోసం ఈ రాజ్యభోగం కాంక్షితం కోరబడిందో, మాచే రాజ్యము, భోగ అంటే ఐహిక భోగాలు, సుఖానిచ సుఖాలు, తేయిమే వీళ్ళందరూ కూడా అవస్థిత కలిగి ఉన్నారు, యుద్ధే యుద్ధరంగంలో ప్రాణాలను త్యక్త్వ విడిచిపెట్టి, ధనానిచ ధనాన్ని కూడా, ఆచార్య గురుదేవులు,
పితరః తండ్రులు, పుత్ర కుమారులు, తథా అలాగే ఏవ నిశ్చయంగా కూడా పితామహులు తాతలు, మాతుల అంటే మేనమామలు, శ్వశుర మామలు, పౌత్ర మనుమలు వీళ్ళంతా కూడా మరి చంపడానికి నేను నా ఇచ్చామి, నేను కోరను. ఘ్నతోపి చంపబడ్డా కూడా మధుసూదన, మధు అనేది రాక్షసుని చంపిన కృష్ణ అని మధుసూదనుడు అంటే శ్రీకృష్ణుడికి ఎందుకు వచ్చిందంటే మధు అనే రాక్షసుని వధించారు కాబట్టి మధుసూదనుడు. సో చంపబడ్డా కూడా త్రైలోక్య రాజ్యస్య ముల్లోక రాజ్యంలోను హేతో 3 లోకాలు పొందినా కూడా ఇంకా కిమ్మ అంటే ఇక చెప్పేదేముంది, మహీకృతే ఈ భూమి కోసం నిహత్య చంపి ధార్తరాష్ట్రాన్ అంటే ధృతరాష్ట్ర కుమారులను నా మాకు కా ప్రీతి అది ఏమి ప్రియము స్యాత్ కలుగుతుంది జనార్దన సమస్త జీవులను పోషించి కృష్ణ అంటున్నాడంటే మొత్తం మీద గోవింద మేము ఎవరి కొరకు రాజ్యాన్ని సుఖాన్ని చివరికి జీవితాన్ని కూడా సైతం కోరుకుంటున్నాము, వాళ్ళందరూ కూడా ఈ యుద్ధ రంగంలో ఉంటే ఇంక ఈ రాజ్యాదుల వల్ల మాకు కలిగే ప్రయోజనం ఏముంది? అందరితో కలిసి సుఖంగా బంధువులు ఫ్యామిలీ ఉండాలని అనుకుంటాం మనందరం ఉన్నప్పుడు. అలాంటి వాళ్ళందరూ ఇక్కడుంటే వీళ్ళని చంపటే ఇంకా మాకు కలిగే ప్రయోజనం ఏముంది? ఇంకెవరుంటారు? మధుసూదన ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావమరుదులు, ఇతర బంధువులు అందరూ కూడా తమ ఆస్తుల్ని ప్రాణాలని విడిచిపెట్టడానికి సంసిద్ధులై మా ముందు నుంచుంటే మా ముందు నిలబడి నన్ను చంపాలని వాళ్ళు అనుకుంటున్నా కూడా నేనెందుకు వాళ్ళని చంపాలి అంటున్నాడు. జనార్దన ఈ ధరిత్రి విషయాన్ని అలా అంటే ఈ భూమి మాట అలా ఉంచి ముల్లోకాలు పొందినా కూడా నేను వాళ్ళతో యుద్ధం చేయటానికి సిద్ధంగా లేను. ఈ భూమి సంగతి రాజ్యం సంగతి పక్కన పెట్టు, ముల్లోకాలు జయించవచ్చు వీళ్ళని జయిస్తే అన్నా కూడా నేను యుద్ధం చేయటానికి సిద్ధంగా లేను. ఈ ధృతరాష్ట్ర తనయుల్ని వధించడం వలన ఏ విధమైన ఆనందం తెచ్చుకోగలం మేము అని అంటున్నాడు అనమాట. సో ఇక్కడ గోవులకు ఇంద్రియాలకు శ్రీకృష్ణుడు ప్రియుడు కాబట్టి ఆయన గోవింద అనే పేరు వచ్చింది. సో గోవింద అని సంబోధిస్తున్నాడు. ఈ ప్రత్యేకమైన పదం ద్వారా అర్జునుడు ఏది తనను ఆనందపరచగలదో శ్రీకృష్ణుడు ఎరుగవల్లని సూచిస్తున్నాడు అని చెప్తున్నారు. కానీ మన ఇంద్రియ తృప్తి కోసం గోవిందుడు నిర్దేశింపబడలేదు. అయినప్పటికీ కూడా ఆ గోవిందుడిని తృప్తిపరచడానికి ప్రయత్నిస్తే అప్రయత్నంగానే మనం కూడా తృప్తి పొందగలము అని చెప్తున్నారు. సో భగవంతుడిని తృప్తిపరచడానికి ప్రయత్నిస్తే మనకు కూడా ఆటోమేటిక్ గానే ఆ తృప్తి వస్తుంది. కాబట్టి ప్రతి ఒక్కళ్ళు ఇంద్రియాలను తృప్తిపరచాలనుకుంటున్నాం కానీ అలాంటి ఆనందాన్ని భగవంతుడు ఇవ్వాలి అని చెప్పి మనం మామూలుగా ఏమనుకుంటాం, ఇంద్రియాలని తృప్తిపరచుకోవాలి, భగవంతుడే మనకు అలాంటి ఇంద్రియానందాన్ని ఇవ్వాలని మనం జనరల్ ప్రేయర్స్ అన్ని అలా ఉంటూ ఉంటాయి, అవునా? కాబట్టి ఈ భగవంతుడు జీవులు ఎంతవరకు అర్హులో అంతవరకే వాళ్ళకి ఇంద్రియ భోగాన్ని ఇస్తూ ఉంటారు. కానీ మరి మనం కోరికలకు అంతు లేదు కాబట్టి ఎన్నో కోరుతూ ఉంటాం. మన అర్హతను బట్టి భగవంతుడు మనకి తీరుస్తూ ఉంటారు. కానీ మనిషి ఆ రకంగా కాకుండా ఇంద్రియ భోగాల కోసం కాకుండా భిన్న మార్గం గనక చేపట్టినప్పుడు అంటే భగవంతుడికి ప్రీతి కలిగించే విధంగా ఉన్నప్పుడు ఇంద్రియాలను తృప్తిపరచుకోవడానికి కాకుండా భగవంతుడిని తృప్తిపరచుకోవడానికి ప్రయత్నించినప్పుడు భగవంతుడి యొక్క కరుణతో మనం సమస్త కోరికలను కూడా పూర్ణం చేసుకునేంత తృప్తి మనకు లభిస్తుంది. ఎన్ని కోరికలు తీర్చుకున్నా కోరికలతోనే ఉంటే తృప్తి అనేది ఉండదు. కానీ ఎప్పుడైతే మనం భగవత్ప్రీత్యర్థం మనం ప్రవర్తించాలి, ఇంద్రియాలను తృప్తిపరచడానికి కోసం కాదు అనే విధంగా ఉన్నట్లయితే మరి అన్ని కోరికలను పూర్తి చేసుకునేటటువంటి స్థితి రాగలదు అని చెప్తున్నారు. పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినస్యామ మాధవ. సో పాపమే కదా మనం ఆశ్రయించేది. అస్మాన్ మాకు హత్వైతాన్ ఆతతాయన అంటే
ఈ దుర్మార్గులను హతమార్చిన తర్వాత వీళ్ళు దుర్మార్గులైనప్పటికీ కూడా వీళ్ళని హతమార్చామంటే మాకు వచ్చేది పాపమే కదా. తస్మాత్ కాబట్టి నార్హావయం అంటే నా అర్హ తగిన వాళ్ళం కాదు మేము, వయం అంటే మేము, హంతుం కాబట్టి మేము చంపడానికి తగిన వాళ్ళం కాదు. ఎందుకంటే దుర్మార్గులను చంపినా కూడా మాకు పాపమే కదా వచ్చేది. ధార్తరాష్ట్రాన్ స్వబాంధవాన్. సో ధృతరాష్ట్ర కుమారులను బంధువులను చంపడానికి మేము తగిన వాళ్ళం కాదు. స్వజనం హి కథం హత్వా, స్వజనులైన వారిని మేము ఏ విధంగా చంపి సుఖినశ్యామ మాధవ, ఏ రకంగా సుఖంగా ఉండగలను అని అంటున్నారు. సో ఈ దుర్మార్గుల్ని చంపితే మాకు వచ్చేది పాపమే, కాబట్టి ధృతరాష్ట్ర కుమారుల్ని గాని మా స్నేహితుల్ని గాని సంహరించడం మాకు ఉచితం కాదు, మా వల్ల కాదు. లక్ష్మీపతివైన ఓ కృష్ణ, మరి ఈ స్వజనాల్ని చంపడం వల్ల మాకు కలిగే లాభం ఏముంది? ఆ కార్యంతో మేము ఏ రకంగా సుఖాన్ని పొందగలము అని చెప్తున్నారు. ఇక్కడ భాష్యంలో ఏం చెప్తున్నా అంటే వేద నిర్దేశాలను అనుసరించి 6 రకాల దుర్మార్గులు ఉన్నారట. ఎవరు? మొదట విషం పెట్టేవాళ్ళు, ఇంటికి నిప్పు పెట్టేవాడు, మారణాయుధాలతో దాడి చేసేవాడు, ఇంకో వేరే వాళ్ళ ధనాల్ని దోచేవాడు, ఇతరుల స్థలాలు ఆక్రమించేవాడు, పరుల భార్యను చెరపట్టేవాడు. ఇలాంటి దుర్మార్గులను వెంటనే సంహరించాలి. వారి సంహారంచే ఎలాంటి పాపము కలగదు. అట్టి దుర్మార్గుల వధ సామాన్య వ్యక్తికి కూడా సరి అయిన కార్యమే. కానీ అర్జునుడు సామాన్య వ్యక్తి కాదు కదా, సాధు స్వభావం ఉన్నవాడు కాబట్టి అతడు సాధు స్వభావంలో ప్రవర్తించాలని తలిచాడు. అయినా కూడా అటువంటి సాధువర్తనం మరి క్షత్రియులకు ఉండకూడనిది. అది క్షత్రియ తత్వం కాదు. రాజ్యాన్ని పరిపాలించే రాజు సాధు స్వభావం ఉండాలి, కానీ పిరిగివాడై ఉండకూడదు అని చెప్తున్నారు. ఉదాహరణకి మరి రాముడు, శ్రీరామచంద్రుడు సాధు స్వభావుడు, కానీ నేటికి కూడా మరి రామరాజ్యంలాగా ఉండాలి అందరూ అని తహతలాడుతూ ఉంటాం మనం. అలాంటి శ్రీరాముడు కూడా పిరికితనాన్ని ప్రదర్శింపలేదు. మరి సీతాదేవిని అపహరించినప్పుడు రాముడి ఎట్లా ఆయన దుర్మార్గతను ప్రదర్శించాడు రావణుడు ఆ భార్యను తీసుకువెళ్ళి. అప్పుడు శ్రీరామచంద్రుడు ప్రపంచ చరిత్రలో అసమానమైన విధంగా అతనికి గుణపాఠం నేర్పించాడు. కానీ అర్జునుడి విషయంలో దుర్మార్గుడిగా ప్రవర్తించిన వాళ్ళు ఎవరు అంటే అతని తాత, గురువు, స్నేహితులు, బంధువులు. అక్కడ రామచంద్రుడికి రావణుడికి ఈ చుట్టరికం గాని ఏది లేదు. కానీ ఇక్కడ అర్జునుడి పట్ల దుర్మార్గంగా ప్రవర్తించిన వాళ్ళు స్వంత బంధువులే. తాతలు, గురువులు, స్నేహితులు, బంధువులు, పుత్రులు, మనమలు వీళ్ళే, అందరూ బంధువులే. కాబట్టి సాధారణ దుర్మార్గులు ఏడు చూపించవలసిన తీవ్ర చర్య తను చేయకూడదు. వీళ్ళు బంధువులు కాబట్టి నేను ఆ పని చేయలేను అనుకుంటున్నాడు అర్జునుడు. అంతేకాకుండా సాధుగుణం ఉన్నప్పుడు క్షమాగుణం ఉండాలని కూడా చెప్తారు కాబట్టి ఆ రకంగా కూడా అతను అలా అనుకుంటున్నాడు. కానీ సాధు స్వభావం ఉన్న వాళ్ళకి అలాంటి నిర్దేశాలు రాజకీయ అత్యవసర పరిస్థితుల కన్నా కూడా ముఖ్యం అని అర్జునుడు. అంటే ఆ సాధు స్వభావం చూపడం అవసరం. ఈ రాజకీయంగా ఏ కారణంతో మనం యుద్ధం చేసినా దానికంటే ఇది ముఖ్యం. స్వజనులను చంపడం బదులు వారిని ధర్మము, సాధువర్తనల దృష్ట్యా క్షమించడమే మంచిదని అర్జునుడు భావించాడు. కాబట్టి అశాశ్వతమైన దేహ సుఖం కోసం ఇలాంటి సంహారం వల్ల ఏ ఉపయోగం లేదు అనుకున్నాడు. అలాంటి కార్యం ద్వారా లభించే రాజ్యం గాని సౌఖ్యం గాని శాశ్వతం కానప్పుడు తన జీవితాన్ని, తన నిత్యమైన ముక్తిని ఈ స్వజనుల సంహారం ద్వారా నేను ఎందుకు పణం పెట్టాలి? అంటే నేను ఎందుకు ఈ చెడు పని చేయాలి? ఇదేది శాశ్వతం కానప్పుడు అని అనుకున్నాడు. సో కృష్ణుణ్ణి ఇక్కడ మాధవాన్ని సంబోధించడంలో కూడా ఒక ప్రాముఖ్యత ఉందట. ఏమిటి? చివర్లో అశుభాన్ని కలుగజేసే కార్యంలో తనను శ్రీకృష్ణుడు అంటే లక్ష్మీదేవి భర్తగా నియుక్తుణ్ణి చేయరాదని అర్జునుడు ఆ దేవదేవునికి తెలియజేయబోతున్నాడు. అది నన్ను ఒక చెడు పనికి వినియోగించొద్దు అని చెప్పి అర్జునుడు అంటున్నాడు అనమాట. అయితే వాస్తవానికి భగవంతుడు ఎవరికీ అశుభాలను కలుగజేయడు. అలా తన భక్తులకు అలాంటి పరిస్థితిని కలిగించడు అని మనం వేరుగా చెప్పుకోక్కర్లేదు. అర్జునుడు తను ఇంకా అజ్ఞానంలో, పూర్తి జ్ఞానంలో లేడు కాబట్టి ఈ ప్రశ్నలు ఇలా అడిగాడు.
యుధ్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయ కృతం దోషం ప్రపశ్యద్భిర్జనార్దన. యది అంటే ఒకవేళ అపి అయినా కూడా ఏతే వారు నపశ్యంతి చూడకపోయినా, వాళ్ళు చూడలేకపోయినా ఈ విషయం, లోభోపహత అంటే లోభంతో ఉపహత ఆవరింపబడిన చేతస మనస్సులు కలవారై వాళ్ళు ఈ లోభంతో అంటే ఈ మోహంలో పడిపోయి వాళ్ళు ఇవన్నీ చూడలేకపోయినా కులక్షయ కృతం అంటే మరి కులక్షయ దోషాన్ని మిత్రద్రోహే అంటే మిత్రులతో కలహించటంలో పాతకం అంటే పాపాన్ని కూడా కథం ఎందుకు నగ్నేయం అంటే చూడరాదు అస్మాభి మా చేత మేమైనా చూడొచ్చు కదా అంటున్నాడు. పాపాదస్మన్ నివర్తితుం కాబట్టి పాపాల నుండి అస్మాత్ ఈ నివర్తితుం అంటే వెనుదిరగటం, పాప పనుల నుంచి వెనుదిరగటం, కులక్షయకృతం వంశాన్ని ధ్వస్నం చేయడం వల్ల కలిగే దోషము ప్రపశ్యద్భి అంటే అది చూడగలిగిన వాళ్ళు జనార్దన ఓ కృష్ణ చూడగలిగిన వాళ్ళ అంటే జనార్దన ఈ లోభపూర్ణ చిత్తం కలిగిన ఈ వీరులందరూ కూడా కుల సంహారంతో గాని బంధువులతో కలహంలో గాని ఈ దోషాన్ని వాళ్ళు చూడలేకపోతున్నారు. కుల సంహారం జరుగుతుందని చూడలేకపోతున్నారు, బంధువులతో ఈ కనెక్షన్ పోతుంది, పోట్లాట్లు వస్తాయని చూడలేకపోతున్నారు, వంశనాశనం జరుగుతుందన్న దోషం చూడలేకపోతున్నారు. ఎవరు ఈ లోభంతో నిండిపోయిన మనసున్న వాళ్ళంతా చూడలేకపోయినా మరి మనం ఎందుకు ఇలాంటి పాప కార్యాల్లో నియుక్తులం కావాలి అని అర్జునుడు అడుగుతున్నాడు. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టం కులం కృత్స్నం అధర్మోభిభవ అచ్యుత. సో మొత్తం కులక్షయ వల్ల శాశ్వతమైన వంశాచారం నశించిపోతుంది. ఆ రకంగా వంశంలో ఉన్న వాళ్ళు ధర్మం నష్టపోతుంది. కులకృత్స్నం అంటే పూర్తిగా కూడా కులంలో కులధర్మాలు నశించిపోతాయి. అధర్మమే అభిభవతి అభ్యుదయం అయిపోతుంది, పెరుగుతుంది అని చెప్తున్నారు. అందరూ అధర్మవర్తనులు అయిపోతారు. ఆ రకంగాను ఈ కులక్షయ వల్ల శాశ్వతంగా వంశాచారాలు నశించిపోతాయి అని చెప్తున్నాడు. ఎందుకు అక్కడ మరి పెద్దవాళ్ళు ఉన్నారు, తాతలు, తండ్రులు, భర్తలు, వీళ్ళంతా పోయినప్పుడు ఆ ఫ్యామిలీకి ఇంకా మంచి చెడు చెప్పేవాళ్ళు ఎవరున్నారు? ఈ రకంగా వంశాచారాలన్నీ నిలిచిపోయి వాళ్ళు అధర్మ అలవాట్లను చేసుకునే అవకాశం ఉన్నది. తద్వారా ఆధ్యాత్మిక ముక్తికి కూడా వాళ్ళు ఇక కోల్పోరు, అవకాశాన్ని కూడా కోల్పోతారు. కాబట్టి ఏ ప్రయోజనం కోసం అయినా సరే వంశ పద్ధతిని మనం చంపకూడదు అని అంటున్నారు. సో ఇక్కడ ఈ పాపమే కదా వచ్చేది అన్నది కులక్షయ జరుగుతుంది. తర్వాత ఇవన్నీ కారణాలు చెప్పాడు. సుఖం లేదన్నాడు. తర్వాత జాలి, కృపయా విష్ణు, ఈ రీజన్స్ అన్ని చెప్పాడు. అధర్మాభిభవాత్ కృష్ణ ప్రద్యుషంతి కుల స్త్రీషు దృష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. సో అధర్మ పాలు అయిపోతారు. వంశం గనక అధర్మం ఎక్కువైపోతే కుల స్త్రీలు కూడా చెడిపోతారు. వృష్టివంశ జాతుడా అంటే యదువంశస్థుడా కృష్ణ. అలాంటి కుల స్త్రీ పతనం వలన అవాంఛనీయమైన సంతానం కూడా కలుగుతుంది. అంటే ఎంతో అన్ని చెప్తున్నాడు అనమాట. ఈ అవకాశాలు కూడా ఉన్నాయి అని చెప్తున్నాడు. కాబట్టి ఆధ్యాత్మిక ఉన్నతికి మానవ సంఘంలో మరి సత్ప్రవర్తన ఉన్న జనులుంటేనే ఆధ్యాత్మిక ఉన్నతి వస్తుంది. కాబట్టి మరి ఇలా ఆధ్యాత్మికత పోయినప్పుడు మరి ఇవన్నీ కూడా అవాంఛనీయ సంతానాలు ఇవన్నీ కలిగితే దానివల్ల ఉపయోగం లేదు అని చెప్తున్నారు.
సంకరో నరకాయైవ కులఘ్నానాం కులస్య చ పతంతి పితరో హ్యేషాం లుప్త పిండోదక క్రియాః. సో అవాంఛిత సంకర ఇలాంటి అవాంఛిత సంతానం నరకవాసానికి ఏవ నిశ్చయంగా కులఘ్నానం కుటుంబాన్ని చెరిచే వాళ్ళకి, ఇలా ఈ రకంగా కుటుంబాన్ని చెడగొట్టే వాళ్ళకి, కులస్య వాళ్ళ కుటుంబానికి కూడా కూడా పతంతి అంటే పతితులవుతారు. పితృదేవతలు ఏషాం వాళ్ళకి నిశ్చయంగా లోపించిన పిండ ఆహారము, ఉదకం అంటే నీరు, క్రియా కర్మలు అంటే ఏమిటంటే మొత్తం మీద అవాంఛిత సంతానం వృద్ధి అవడం వలన కుటుంబం వారు మరియు కుటుంబాచారాన్ని నష్టపరిచేవారు వీళ్ళిద్దరికీ కూడా నరకం సంప్రాప్తిస్తుంది. పిండోదక క్రియలకు సంపూర్ణంగా ఆపివేయడంతో అలాంటి అధర్మ కుటుంబాలకు చెందిన పితరులు కూడా పతనం చెందుతారు అని చెప్తున్నారు. సో ఈ కర్మకాండల విధుల ప్రకారం వంశపితరులకు మరి నియమానుసారంగా పిండోదకాలు అర్పించాల్సిన అవసరం ఉన్నది. అలాంటి అర్పణం విష్ణువు యొక్క అర్చన ద్వారా మనం చక్కగా చేయొచ్చు. ఎందుకంటే విష్ణువుకి అర్పించిన ఆహారాన్ని భుజించడం అనే కార్యం మనుషుల్ని అన్ని రకాల పాపాల నుండి విడుదల చేస్తుంది అని చెప్తున్నారు. భగవంతుడికి అర్పించిన ఆహారాన్ని తీసుకుంటే అన్ని రకాల ఆహారాలు కూడా మనకు అందిస్తుంది. మరి కొన్నిసార్లు వంశపితరులు పలు రకాలైనటువంటి పాపకర్మ ఫలములు ఇవన్నీ కూడా చేస్తూ ఉండొచ్చు. ఇంకా కొన్నిసార్లు స్థూల దేహం సైతం లభించక పిశాచాలు సూక్ష్మదేహంలోనే బలవంతంగా ఉండిపోవచ్చు. కానీ వంశీయులచే భగవత్ ప్రసాదం అర్పించినప్పుడు ఆ పితరులకు వారు పిశాచ రూపాల నుండి మరియు ఇతర దుర్భర జీవ స్థితుల నుంచి విడుదల పొందుతారు. సో భగవత్ ప్రసాదాన్ని మనం ఈ పితరులకు అర్పించినప్పుడు వాళ్ళు ఈ దుర్బల జీవితం నుంచి విడుదలవుతారని చెప్తున్నారు. పితరులకు అనర్చబడే అలాంటి సహాయం వాస్తవానికి వంశాచారం. భక్తియుత జీవనంలో ఉండని వాడు ఇటువంటి కర్మకాండం తప్పకుండా వనరించాలి. కానీ ఎవరైతే భక్తి జీవనంలో ఉంటాడో ఇక వాళ్ళు అలాంటి కర్మలు కూడా వనరించాల్సిన అవసరం లేదు. కేవలం భక్తి సేవను నిర్వహించడం ద్వారా మనిషి లక్షలాది పితృదేవతలనైనా సర్వ రకాలైన దుఃఖాల నుంచి విముక్తుల్ని చేయగలడు అని చెప్తున్నారు. ఈ విషయం భాగవతం మరి 11th canto 5th chapter 41st శ్లోకంలో కూడా చెప్పారట. అంటే భక్తులం కానప్పుడు మరి మనం ఇవన్నీ ఈ పితృ కర్మలు ఇవన్నీ చేయాలి. కానీ నిజమైన భక్తుడు ఏది కూడా చేయవలసిన అవసరం లేదు. దేవర్షి భూతాప్త నృణాం పితృణాం నా కింకరో నాయం రుణీచ రాజన్ సర్వాత్మనాయ శరణం శరణ్యం గతో ముకుందం పరిహృత్య కర్తం. సో రకాలైన ధర్మాలు వదిలిపెట్టి ముక్తినొసిగే ముకుందుని చరణ పద్మాశ్రయ శరణాల్ని పొందినవాడు, చేపట్టినవాడు ఆ మార్గంలో పూర్ణ శ్రద్ధాళు అయిన వాడు దేవతలకు గాని, ఋషులకు గాని, జీవులకు గాని, కుటుంబం వారికి గాని, పితృదేవతలకు గాని రుణపడి ఉంది. సో కంప్లీట్ గా భగవంతుడి పాదాలను పట్టినవాడు, ఆ మార్గంలో ఎంతో శ్రద్ధతో వెళ్తున్నవాడు ఇక దేవతలకు గాని, ఋషులకు గాని, జీవులకు గాని, కుటుంబం వారికి గాని, పితృదేవతలకు గాని రుణపడి ఉండరు. వారి పట్ల అతనికి ఎట్టి విధులు గాని బాధ్యతలు గాని లేవు అని చెప్తున్నారు. సో పూర్ణ పురుషుడైన శ్రీకృష్ణుని భక్తి ద్వారా, ఆయన పట్ల భక్తి ద్వారా అలాంటి సమస్త బాధ్యతలు అప్రయత్నంగానే కంప్లీట్ అయిపోతున్నాయి. ఆ భక్తి భావం ఉన్నప్పుడు వాటంతటవే ఇవన్నీ కూడా జరిగిపోతాయి. దోషైరేతై కులజ్ఞానాం వర్ణ సంకర కారకై ఉత్స్యాదంత్యే జాతి ధర్మ కులధర్మాశ్చ శాశ్వతాః. వంశాచారాన్ని నశింపజేసే దుష్ట సంతానానికి కారణం అయినటువంటి వారి పాపకర్మల వలన కులధర్మాలు జాతి ధర్మాలు కూడా నాశనం అవుతాయి అని చెప్పి ఉత్సన్న కులధర్మాణం మనుష్యాణం జనార్దన నరకే నియుతం వాసో భవతీత్యను శుశ్రుమ. సో జనార్దన కృష్ణ,
కులధర్మాలు నాశనం చేసే వాళ్ళు శాశ్వతంగా నరకవాసాన్ని చేరతారని గురు శిష్య పరంపరానుగతంగా నేను విన్నాను అని అంటున్నాడు అనమాట. సో కులధర్మాలు నాశనం చేస్తే శాశ్వతంగా నరకవాసానికి వెళ్తాడు. అహోబత మహత్తాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన అంతుం స్వజనముజ్యత. అహో ఏం విచిత్రం, బత అంటే ఏం విచిత్రం, మహత్ గొప్ప, కర్తుం చేయడానికి వ్యవస్థిత నిర్ణయించితిమి, యద్రాజ్య సుఖలోభేన స్వజనులకు ఉద్యత అంటే ప్రయత్నిస్తూ ఉన్నాను అంటే అది ప్రతిపదార్థం. అర్థం ఏమిటంటే ఘోరమైన పాపకర్మలు చేయడానికి మేము సిద్ధపడటం ఎంత విచిత్రం, రాజ్య సుఖాన్ని అనుభవించాలనే కోరికతో మేము స్వజనులనే చంపాలనుకుంటున్నామే అంటున్నాడు అనమాట. ఎంత పాపాన్ని పెడుతున్నాము మనము అని అర్జునుడికి ఇప్పుడు ఫీలింగ్ వచ్చిందనమాట. ఈ రాజ్యం కోసం రాజ్యాన్ని అనుభవించాలనే కోరికతో ఇలా సొంత వాళ్ళనే చంపడానికి సిద్ధమైపోయామే అనుకుంటున్నాడు. సో స్వార్థపూరిత భావాలు ప్రవేశించి మనిషి ఒక్కొక్కసారి తల్లిదండ్రుల్ని సోదరులను కూడా వధించడానికి పాపకార్యాలు చేస్తూ ఉంటాడు. అటువంటి పాప పనులు మనం ప్రపంచ చరిత్రలో ఎన్నో చూస్తాం ఇలాంటి స్టోరీస్. కానీ అర్జునుడు భగవంతుడు భక్తుడు కాబట్టి నీతి నియమాలను గురించి అన్ని తెలిసినవాడు కాబట్టి అలాంటి పనులు చెయ్యకూడదు అని చెప్పి అర్జునుడికి అనిపించింది అని అంటున్నారు. యది మామ ప్రతీకారం అశస్త్రం శస్త్రపాణయ ధార్తరాష్ట్రారణే హంత్యు స్తన్మే క్షేమతరం భవేత్. సో ఒకవేళ నేను ప్రతీకారం చెయ్యని వాడిని, నిరాయుధుడిని అని అనుకుని అట్లా ఉన్న నన్ను శస్త్రధారులైనటువంటి ధృతరాష్ట్రపుత్రులు గనక యుద్ధంలో వధించారే అనుకో, అది నాకు మంచిదే, క్షేమమే అంటున్నాడు. యుద్ధం చేయొద్దని నేను అనుకుంటున్నాను. అలా యుద్ధం చేయట్లేదు కాబట్టి ఆయుధాలు లేవు. అలా నిరాయుధుడిగా ఉన్న నన్ను వచ్చి వాళ్ళు చంపితే అది మంచిదే నాకు అంటున్నాడు. ఇదంతా చెప్పినాక సంజయుడు అంటున్నాడు, సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సో రణరంగంలో అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పడవేసి దుఃఖంతో కల్లోలితమైన మనస్సు కలవాడై రథంలో కూర్చుండిపోయాడు అని చెప్పి ఫైనల్ గా చెప్తుంది. సో ఈ శత్రువులందరినీ పరిశీలించినప్పుడు అర్జునుడు రథంలో నిలబడే ఉన్నాడు. కానీ తర్వాత అతని శోకంతో ఇక ధనుర్బాణాలను పక్కన పడవేసి రథంలో కూర్చుండిపోయాడట. అలాంటి దయ మృదు హృదయం కలిగి భగవంతుడి భక్తిలో ఉన్న మనిషే ఈ రకంగా ఆత్మజ్ఞానాన్ని స్వీకరించడానికి అర్హుడు అని చెప్పి చెప్తున్నారు. ఇది మొదటి చాప్టర్ యొక్క భాష్యము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ మరి ధన్యవాదాలు క్లాస్కి వచ్చిన. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. నేను శ్యామలాని మాట్లాడాను. హరే కృష్ణ మాతాజీ. అందరూ అటెండెన్స్ తీసుకోండి. అటెండెన్స్ పోస్ట్ చేశారు ప్రభుజీ, దాని మీద క్లిక్ చేయండి. క్లిక్ చేసి దయచేసి ఫిల్అప్ చేసి సబ్మిట్ చేయండి, లేదంటే మళ్ళీ అటెండెన్స్ మిస్ అవుతారు. సో హరే కృష్ణ. ప్రణామాలు మాతాజీ. క్లాస్ లో ఏ ఏ రోజులు ఉంటాయి మాతాజీ? ట్యూస్డే వెన్స్డే మాతాజీ. మీరు ఇదే ఫస్ట్ డేనా రావటం? అంటే మా ఫస్ట్ లెవెల్ అయింది, సెకండ్ లెవెల్ కోసం ఇదే ఫస్ట్ టైం మాతాజీ. ఓకే. ఎప్పుడు పూర్తి చేశారు ఫస్ట్ లెవెల్? ఫస్ట్ లెవెల్ 1 year అయిపోయింది మాతాజీ. సెకండ్ లెవెల్ నాకు నింపుతుంటే అయ్యేది కాదు. ఓకే. అది రామకృష్ణ ప్రభుజీ కడిగితే జాయిన్ అవ్వమన్నారు. క్లాసులు అవుతాయి, జాయిన్ అవ్వండి అన్నారు. మీరు నేను ఈ క్లాస్ లో కృష్ణవేణి మాతాజీ కృష్ణ బుక్ రీడింగ్ లో ఉంటా మాతాజీ. ఈ క్లాస్ లో
ఈ క్లాస్ ట్యూస్డే వెన్స్డే రాత్రి 8 గంటలకు మాతాజీ 2 ఓకే డేస్. మాతాజీ. ఓకే ఓకే మాతాజీ. హరే ఓకే. సో అందరూ అటెండెన్స్ క్లిక్ చేసి దయచేసి అటెండెన్స్ తీసుకోండి. చేస్తా మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, నేను శ్యామలానమ్మ. హరే కృష్ణ మాతాజీ అమ్మా, చెప్పండి. నేను లాస్ట్ ఇయర్ జూలైలో లెవెల్ 1 కంప్లీట్ చేశాను మన ఇస్కాన్ దాంట్లో, మీ దగ్గరేనమ్మా. అప్పుడు కొంచెం Okay. బ్రేక్ వచ్చింది, బయటికి వెళ్ళాను పిల్లల దగ్గరికి, బ్రేక్ వచ్చింది. ఇప్పుడు నేను మళ్ళీ లాగిన్ అయ్యాను. ఇవాళ మీకు మెసేజ్ కూడా పెట్టాను కదా. అంటే ఇప్పుడు Yes, క్లాసెస్ మాతాజీ. ఎప్పుడు అమ్మా, క్లాసెస్ ఎప్పుడు ఈ వెన్స్డే థర్స్డేనేనా లేకపోతే ఇంకా రెగ్యులర్ ఉంటాయమ్మా లెవెల్ 2 అంటే? లెవెల్ 2 అంటే ట్యూస్డే వెన్స్డే మంగళవారం బుధవారం రాత్రి 8 గంటలకి 2 డేస్, వారానికి 2 రోజులు. 8 to 9 అంతే కదా, దీనికే లాగిన్ అవ్వడం కదమ్మా? అంతే అంతే మాతాజీ. ఓకే అమ్మా. జై కృష్ణ. హరే కృష్ణ మాతాజీ. థ్యాంక్ యూ, ధన్యవాదాలు. హరే కృష్ణ. ఓకే. సో ఫస్ట్ చాప్టర్ కంప్లీట్ చేసాం. నిన్న ఫస్ట్ పార్ట్ చేసాము, ఈరోజు సెకండ్ పార్ట్. సో ఈరోజుతో ఫస్ట్ చాప్టర్ అయింది. నెక్స్ట్ వీక్